지금 이 봄비가 가고 나면 풀잎도 목소리가 변하는 시기가 올 것입니다. 그때가 오면 답할 수 없는 물음에 대해 나는 다시 적을 것입니다. 살아가는 우리는 모두 긴 꿈을 꾸는 것이고, 꿈에서는 적응하지 못한 사람들만이 살아갈 수 있습니다. 생각해보면 확신에 찬 발걸음이 얼마나 있었는지 모르겠습니다. 어둠 속에서 스위치를 찾아 더듬더듬 나아가는 것처럼 한동안은 더 그렇게 나아가게 될 것입니다. 이 책을 집어든 당신도 옷을 입었으나 갈 곳이 없을 때에면 조촐한 거리로 나가도 된다고 말해주고 싶습니다. 그 거리에는 우리의 조촐한 꿈이 입김처럼 떠오를 것입니다. 장마에 태어나는 것들. 그해 장마 내내 나는 처마 밑에 있었다. 눈앞으로 떨어지는 빗방울을 보는 동안 사람들은 잠시 비를 피하러 왔다가 떠나갔다. 동그란 것들이 벽이고 바닥이고 부딪혀 깨어지는 것을 보았다. 비 구경을 마치면 이불 위에서 시나 일기를 썼다. 낱개의 종이 조각들 위로 쓰인 시들은 쉽게 버려졌다. 누군가 주어 읽어도 이해할 수 없게 주어나 목적어, 가끔은 문장을 통째로 생략했더니 나중엔 나조차 그 의미를 알 수 없게 되었다. 내가 태어난 계절은 여름이 아니라 장마라고 말했다. 여름에 내리는 비가 나는 좋았다. 한여름에도 비가 지나간 밤이면 순간이나마 으슬으슬해지는 것이 가벼운 쓸쓸함을 줬다. 그런 쓸쓸함은 어쩔 도리가 없어서 그해 장마가 지나갈 때 내가 한 일이라곤 의미 없는 것들을 적고 버리며 시간을 보내는 것뿐이었다. 나는 내가 걸어가는 것을 보며 내가 밟게 될 돌을 줍고 싶었고, 내가 언제까지고 걸어갈 길을 바라보고 싶었다. 빗소리가 하는 일은 그런 내 마음을 무겁게 적시는 것이었다. 내가 사랑하는 것들이 도리어 두려워지고 있었다. 처마 끝에 간신히 매달린 물방울처럼 나에게도 그렇게 온 사랑이 있다. 지나가는 장마처럼, 장마가 두고 가는 여름처럼. 장마가 끝나면 결말에 대해서 덜 생각하기로 한다. 언젠가 버려질 시도 그만 쓰기로 한다. 내가 한 말을 시로 바꾸기 위해 오랫동안 간직해온 문장을 이제는 보여주려고 한다. 빈틈 없이 쏟아지는 빛 속에서도 어린 마음들이 태어났다. 의문의 독자. 제때 와야 하는 마음이 연착되어 불안을 느낀 적이 있다. 시를 읽고도 슬픔이 없고 영화를 봐도 사랑이 없었다. 그러한 감정들은 조금의 예고도 없이 찾아오던 것인데 계속된 부재에 나는 적잖이 당황했다. 그리고 좌절했다. 무엇으로도 감동이 없는 상태에서 내가 할 수 있는 것은 없었다. 그래서 나는 어느 때보다 열심히 책을 찾아 읽었다. 사람보다 책에서 위로를 찾던 시절이었으니 아마 이런 상태도 책이 고쳐줄 거라 믿었던 것 같다. 도서관에서 빌린 책에는 간혹가다 밑줄이 쳐져 있었다. 어떤 기준으로 선택된 문장인지는 알 수 없었다. 의문의 독자가 감동한 순간일 거라고 나는 멋대로 상상했다. 소설에서 주인공은 사랑하는 사람을 사고로 잃고 산사태 같은 상실감과 슬픔을 겪는다. 하지만 시간이 지나 죽은 연인을 떠올려 봐도 더는 사랑이나 슬픔이 자신을 지배하지 않는다는 것을 알게 된다. 모든 것에 무뎌져 버린 것을 깨닫는다. 의문의 독자는 여기에서 밑줄이 아닌 글자를 남겼다. 나는 그다.
나에게는 아무것도 남아있지 않다. 라고. 읽던 책을 덮고 나는 그 책을 끌어안았다. 다음 날 도서관에 가기 전에 서점에 들러 똑같은 책을 한 권 샀다. 사서에게는 빌린 책을 잃어버렸다고 동일 도서로 변상해야 한다는 원칙대로 새 책을 샀다고 말했다. 의문의 독자가 또 다른 작가가 되어 작품에 난입한 소설은 나의 책장에 꽂아두었다. 내가 다 비었다고 느낄 때면 그 책을 꺼내어 그 페이지를 열었다. 오래되어 조금은 번져 보이기도 한 볼펜 자국에서 흐르는 슬픔이 나의 갈라진 습곡에 쳤다. 다시 슬픔에 젖을 수 있다는 게 위안이 되는 날이었다. 매일 밤 텔레파시. 자기 전까지 SNS나 메신저를 하는 게 일상의 친구들 사이에서 나는 메신저는커녕 휴대폰도 없었다. 그때까지 나의 연애는 휴대폰이 없던 시절 같았다. 같이 있는 시간을 제외하면 소식을 몰랐고 그래서 대부분의 시간을 함께했다. 문자를 주고받지 못하는 대신에 만나고 헤어질 때마다 글씨로 빼곡한 쪽지를 교환했다. 편지는 아니고 늘 쪽지였다. 만날 약속을 정하면 꼭 그 시간, 그 자리에 서 있어야 했다. 친구들과도 마찬가지였다. 약속이 취소돼도 나에게 알릴 길이 없으니 아마 나 때문에 유지된 약속도 덜어 있었을 것이다. 밖에서 통화해야 할 일은 생각보다 잦았다. 동네 공중전화에 위치를 꿰고 있었고 외운 번호도 많았다. 공중전화 카드는 추억이라 불리었지만 나는 활발히 쓰고 있었다. 다른 사람의 휴대폰을 빌려 애인에게 번호 없이 문자를 보내기도 했다. 물론 거기엔 나를 알아볼 수 있는 우리만의 표식이 숨어 있었다. 그러면 답장 없이도 상대방의 웃음을 들을 수 있었다. 문득 보고 싶어질 땐 그 사람이 좋아하는 장소나 자주 가는 카페에 무작정 가보기도 했다. 보람 없이 돌아온 적이 많았지만 아주 가끔 자리에 앉아 공부하고 있는 애인을 발견할 때도 있었다. 애틋함과 반가움이 따뜻한 커피향과 함께 퍼졌다. 매일같이 서로의 텔레파시를 확인해보던 밤과 내 앞에 존재하는 너만이 내가 되는 순간들. 어떤 숫자도 화면도 우리를 속이지 못하며 서로에게만 집중하던 시간. 핸드폰 없이 어떻게 연애를 하느냐고 묻던 사람들은 이해 못할 우리의 비밀이 있었다. 마지막에 너는 상처 주지 않고 좋게 헤어지고 싶다고 말했다. 좋게 헤어진다는 말은 나에겐 여전히 동화 같다. 그 말에 슬쩍 칼을 넣어 갈라보면 한계, 무관심, 포기, 애정보다는 우정 같은 것들이 드러날 것이다. 이별은 결국 실패한 사랑일까? 그렇지만 너와는 실패해도 좋았다. 앞으로 더 많은 사랑에 실패해도 괜찮을 것이다. 옥상. 그곳에선 두 번쯤 이웃을 경찰에 신고하기도 했다. 수시로 아이의 옷을 벗겨 쫓아내는 집이 있었고 밤만 되면 물건을 던져가며 싸우는 집도 있었다. 신고하던 날은 새벽 내내 아이의 울음소리와 둔탁하게 몸을 때리는 소리가 이어졌다. 좁은 골목엔 끊임없이 신축 빌라가 세워졌다. 공사장 드릴 소리는 땅이 아니라 나의 두개골을 쪼개는 것 같았다. 빽빽한 빌라 숲 사이에 우리 집이 있었다. 옥상에 오르면 다른 소음이 멀게 느껴졌다. 마음이 가라앉은 사람들의 머리가 개미처럼 까맣게 움직이는 것을 내려다보았다. 아무도 나를 향해 고개를 들어보는 사람은 없었다. 거기서 나는 음악을 듣고
저 멀리 흔들리는 노란 가로등빛을 보며 담배를 태웠다. 자유로운 외딴 섬이었다. 나의 섬에 한 사람을 데려왔다. 그를 위해 노란색 플라스틱 의자를 올려놓았다. 나의 숨만 가득했던 곳에 1년 정도 우리의 숨이 포개어졌다. 그동안 의자는 햇빛과 비를 온몸으로 받으며 회색으로 변했다. 의자가 색을 잃는 동안 나는 사랑하는 사람을 잃었다. 다시 혼자였다. 목적 없이 올라가 한참을 서성일 수 있었던 곳이 있어서 그 동네를 덜 미워할 수 있었다. 질서 없이 뒤섞인 마음은 자주 옥상으로 올라갔다. 그때 슬펐던 일들은 이제 슬프지 않게 되었고, 새로 이사온 동네에서는 다시 나를 고립시킬 수 있는 곳을 찾아 서성이고 있다. 줄 수 없는 마음들은 공중에 흩어져야 한다. 철새. 그해 겨울 영종대교를 건널 때마다 한 무리의 철새가 떠나가는 것을 보았다. 때 되면 날아가는 것에도 용기가 필요한 일인지 궁금했다. 그렇다면 나는 철새로 태어나면 안 될 것 같았다. 내가 떠날 때는 겨우 도망치고 싶을 때뿐이었다. 철새가 된다면 아마 날지 못하고 이 땅에 붙어버릴 것이다. 훌쩍 떠나는 나를 보고 누군가는 용기 있다고 했지만 사실은 겁이 많아 가능한 일이었다. 치열하게 경쟁하는 것도, 경쟁 속에서 살아남는 것도 자신이 없었다. 여행지에서 사귄 사람들의 메일 주소를 받아주지 않는 것도 이와 비슷했다. 뜸해지는 연락에 멀어지느니 즐거웠던 기억만 간직하며 그리워하는 편이 나았다. 물론 이것은 비겁한 태도이다. 상처받는 게 두려워 애초에 회피를 택하는 비겁함. 여름이 오면 나는 다시 떠날 것인데 그건 내가 아직 극복하지 못한 두려움 때문일 것이다. 하지만 이번에는 비겁해지지 않으려고 한다. 나눠준 정이 돌아오지 않더라도 새로 만난 사람들에게 편지 쓸 주소를 물을 것이다. 짐을 어깨에 메고 애써 떠나는 이유가 도로 도피라고 할지라도 이제는 괜찮을 것 같다. 어쩌면 철새도 끊임없이 위협으로부터 도피하고 있는 게 아닌가. 그곳에서도 바람은 찼고 배가 고팠다. 도망쳤다고 믿는 곳에서도 생을 다하고 있었다. 다시 한 살. 당신이 떠나고 처음 맞는 당신의 생일입니다. 이곳의 기일이 그곳에서는 생일인가요? 당신에게 묻고 싶습니다. 1년 가까이 시간이 지나는 동안 나이의 소식은 계속 바뀌었습니다. 당신에게 하고 싶은 말이 너무 많아서 목을 때가 두껍게 아파져 옵니다. 갈 곳 없는 말들은 어디로 보내야 하나요? 혼자 알아가야 할 것만 많아집니다. 당신은 시간을 들여 내게 죽음을 가르치는군요. 당신은 이제 허공 같아서 나는 자꾸만 고개를 듭니다. 겨울에 앙상한 나무를 보면 말라버린 다리가 생각나요. 떨구어진 고개가 생각나요. 하지만 당신은 따뜻한 봄에 갔습니다. 피어난 벚꽃을 보려고 커튼을 걷었습니다. 병실 안에서 꽃을 보는 당신의 딸과 자매와 조카가 불쌍했는지 당신은 그날 떠나기로 했습니다. 사흘 지나 집으로 가던 길 반대편에서 나에게 다가온 건 따뜻한 허공이었고 그 위로는 연해진 벚꽃이 흐드러졌습니다. 옷을 입었으나 갈 곳이 없다. 말이 없는 너에게
구걸도 해보았다. 너는 다정스레 내 목 뒤로 튀어나온 뼈를 어루만지고 그 길로 떠났다. 손을 모으고 한두 방울씩 고이는 형광등 빛을 모아 세수를 한다. 장틀 사이로 외풍이 불었다. 누군가는 한 사람의 바닥을 봐야 사랑일 거라고 말했다. 이번에 배운 것을 다음번 사랑에 적용하라고. 그렇게 더 나은 사람이 되는 것이라 했다. 내가 본 곳은 너의 바닥일까 천장일까 그것조차 알지 못했다. 목에서 등으로 이어지는 곡선을 만져보았다. 고개를 숙이면 무덤처럼 튀어나온 곳에 마음이 북적였다. 너를 사랑하는 것을 무언가의 발판으로 삼지 않을 것이다. 더 나은 사람도 되지 않을 것이다. 나와 눈을 맞추던 너도 그랬으면 한다. 돌아보며 어떤 다짐 같은 것을 하지 않았으면 한다. 오히려 나는 조금씩 어리숙해졌다. 내가 기억하는 모습에 오래 머무르고 싶었다. 너의 처음이나 끝을 나는 모른다. 드문드문하게 순간순간을 받고 그저 바라보았다. 우리는 한 번 겨울을 나눴다. 나는 나가서 눈을 던지자고 했고 너는 밥을 먹자 했다. 그 전까지 겨울은 등딱지 속에 숨어 있었는데 겨울은 푸른 것이었다. 열린 창문으로 폭염이 쏟아지는데 나는 자꾸 한겨울로 샌다. 찢어진 틈마다 요란한 외풍을 붙잡고 이 시기를 견디어내야지. 뭉쳐지지 않는 흰 눈이나 모락모락 김이 나는 냄비가 슬퍼 보이지 않을 때까지. 방 안에 굴러다니는 빛을 모은다. 일어나 옷장을 연다. 옷을 입었으나 갈 곳이 없다. 약속은 어느새 연기가 되고 너도 이리 와서 햇빛을 받아라. 이모는 누워서 잠들지 못했다. 똑바로 누우면 숨이 쉬어지지 않아 항상 어딘가에 기대어 잤다. 내가 할 수 있는 것은 고작 같이 기대어 있는 것. 눈을 감고 숨을 맞춰보려 해도 이모의 숨은 늘 분주했다. 그 집 거실엔 빛이 많이 도들었다. 이모는 소파에 기대어 바지를 무릎까지 걷었다. 금세 황금빛 태양이 이모 다리 위로 자리 잡았다. 나도 햇빛 안으로 들어갔다. 우리는 조용히 따뜻해져 갔다. 아픈 사람과 건강한 사람이 아닌 두 마리의 작은 짐승으로서 빛을 받던 날들이었다. 이모는 어항 안에 살았다. 가습기는 매일같이 일정한 습도로 우리를 적셨다. 나는 그 안에 같이 있다가도 정해진 시간이 되면 물 밖으로 빠져나왔다. 그것이 죄스러웠다. 몸의 기능이 하나씩 꺼져가는 게 어떠한 것인지 나는 알지 못한다. 감히 괜찮아질 거라고 말을 할 수 없었다. 내가 선택한 건 잡담이었다. 한 주 동안 있었던 이야기, 회사 상사의 무례한 언행, 기대 중인 여행 계획, 팟캐스트에서 들은 사연, 친구의 친구 이야기까지 생각나는 말은 뭐든 했다. 당신이 아프다는 것만 빼면 나는 뭐든지 이야기할 수 있었다. 바싹 마른 다리를 안고 내 이야기를 듣던 이모는 자신의 이야기를 해주기도 했다. 어릴 때 할아버지 돈을 훔친 일이나 언니와 싸우다 밥상을 엎은 이야기, 아들, 딸을 보듬어 주고 싶다는 마음이 가득한 이야기까지. 집에 가는 길에 내가 태어나기 전 무럭무럭 피어나던 그의 삶을 그려보았다. 당신이 묻은 것을 오랫동안 이 땅에 붙여놓고 싶었다. 고통은 시간을 들이게 한다. 어항 속 하루는 길었다. 가지 않는 시간을 TV에 주기도 했다.
이모는 세계를 여행하는 프로그램을 자주 봤다. 보면서 나중에 저기에 가자는 말도 했다. 어떤 나라는 선뜻 그러자고 대답했고 어떤 나라는 더 나중으로 미루었다. 내가 거절했던 건 이모가 어항 밖을 나와 다시 삶 위에서 펄떡일 것이라 생각했기 때문이다. 함께하는 여행이 다가올 미래라고 믿었다. 이룰 수 없는 약속인 줄 알았다면 세계를 다 가자고 했을 것이다. 그 집은 예전처럼 가습기를 내내 틀지 않는다. 폐렴을 데려올까 열지 못했던 창도 자주 열어둔다. 찬바람이 뺨을 스치면 나는 어항 속으로 기어들어가 말라버린 수초에 몸을 기댔다. 아마존에는 물속에만 있으면 익사하는 물고기도 있다고 한다. 공기에 질식할 것 같은 기분이 들어 눈을 감으니 유영하는 듯한 그의 삶이 떠올랐다. 에필로그. 마침내 비가 오는 날입니다. 맺는 글은 부서지는 빗방울을 보며 쓰고 싶었습니다. 빗물 고인 웅덩이에는 웅크린 마음들이 모입니다. 나는 그 사이에 숨어들어 글을 씁니다. 펜을 잡기 전에 용기를 내는 연습부터 했습니다. 여기에 적힌 것은 전부가 나의 용기지만 조금은 글처럼 보이기도 합니다. 이것이 누군가에게도 용기가 혹은 자신도 몰랐던 자신의 마음을 발견하는 계기가 된다면 좋겠습니다. 지금 이 봄비가 가고 나면 풀잎도 목소리가 변하는 시기가 올 것입니다. 그때가 오면 답할 수 없는 물음에 대해 나는 다시 적을 것입니다. 살아가는 우리는 모두 긴 꿈을 꾸는 것이고 꿈에서는 적응하지 못한 사람들만이 살아갈 수 있습니다. 생각해보면 확신에 찬 발걸음이 얼마나 있었는지 모르겠습니다. 어둠 속에서 스위치를 찾아 더듬더듬 나아가는 것처럼 한동안은 더 그렇게 나아가게 될 것입니다. 이 책을 집어든 당신도 옷을 입었으나 갈 곳이 없을 때에면 조촐한 거리로 나가도 된다고 말해주고 싶습니다. 그 거리에는 우리의 조촐한 꿈이 입김처럼 떠오를 것입니다. 지금까지 옷을 입었으나 갈 곳이 없다 들려드렸습니다. 지은이 이제 펴낸 곳은 행복우물입니다. 처음에 책을 펼쳤을 때에는 옷을 입었으나 갈 곳이 없다라는 제목의 진리를 알아채지 못했습니다. 책을 다 읽고 나서 가만히 생각해 봤어요. 옷을 차려입고도 어디로 가야 할지 몰라 망설이는 순간, 사랑을 준비했지만 받아줄 사람이 없는 적막함. 난 준비가 됐는데, 정말 열심히 준비해 왔는데 그 시간들이 의미 없어진 상태에서의 허망함 같은 그런 느낌 말입니다. 우리 인생이 그렇습니다. 마치 바다 한가운데에서 길을 잃은 배처럼 열심히 준비하고 기대했는데 갈 곳을 찾지 못해서 멈춰선 순간의 고독과 무력함을 우리도 종종 느끼곤 하잖아요. 그러한 마음을 표현한 것이라 생각했습니다. 저자의 섬세한 필치가 평범한 것 같은 순간들을 일순간에 흔하지 않은 풍경화로 그려냅니다. 쓸쓸함과 따뜻함이 공존하는 글들이 마치 가을 저녁의 노을처럼 노랗게도 붉게도 보였습니다. 작가는 어려운 사랑을 하고 있는 듯 보입니다. 하지만 그 어려움들이 사랑을 덜 아름답게 하는 것은 아니라는 말씀을 꼭 드리고 싶었습니다. 그러한 경험들이 이렇게 섬세하고 멋진 문장들을 그려낼 수 있었던 것이 아니겠습니까? 엔딩곡 듣겠습니다. 안녕히 계십시오. Fue en otra vida, otro lugar,
Nunca pensé que me llegara a pasar. Yo solo sabía de buenos amores. A mí me enseñaron buenos valores. Vulnerable andaba buscando raíces. Lo que encontré fueron heridas, cicatrices. Creer en ti fue un gran error. Me endulzaste con tu teatro traidor. Ahora soy dueña de mis amores. No voy a perder la vida entera en tus temores. Hoy me levanto con mi alegría y te devuelvo todo el dolor que te pertenecía. Mientras pensaba que estaba enamorada, en tus telarañas quedé atrapada. Tus palabras al principio fueron tan dulces, después de un tiempo eran solo insultos. Aunque vos eras él que me lastimaba, yo era la que más me humillaba. Nunca nadie me faltó tanto el respeto y por mucho tiempo fue mi secreto. Ahora soy dueña de mis amores. No voy a perder la vida entera en tus temores. Hoy me levanto con mi alegría y te devuelvo todo el dolor que te pertenecía. Mis amigos me veían cada vez más apagada. De todo lo que amaba ser ya no me gustaba nada. Aquel día desperté con la mente bien clara. Me preguntaste a dónde vas si aún es madrugada. Ahora soy dueña de mis amores. No voy a perder la vida entera en tus temores. Hoy me levanto con mi alegría y te devuelvo todo el dolor que te pertenecía. Ahora soy dueña de mis amores. No voy a perder la vida entera en tus temores. Hoy me levanto con mi alegría y te devuelvo todo el dolor que te pertenecía.